কুদাম দিরা। আওয়া লাগবো, আমার এলাকার মানষে দেখতা, এর মানে আপনারা দেখতা। স্টেজ প্রোগ্রাম আমি 5-7 বছর ধরি খুব খেছিয়াও মাররাম। আমি যে কইলাম কিছু দুখ কইমু আর কিছু সুখ কইমু, তার কারণ অইলো গিয়া, এই সালে ভাই আর লেলন ভাইয়ে যে মানুষগুলা ফাটাইছইন, নেনন ভাই, লেমন ভাই, এগু আমারে তুমি ভুল লেখছো, আমি কিতা করতাম? আমি তো লেমন ভাইরে লেমন ভাই উঠা। মাতর মাঝে অত ভুল কেনে, ও দেখো আইয়া কি বেড়া লাগাইছে। আমার জীবনর প্রথম 16 দিন আগে আমারে যুদি কেউ দাওয়াত দিয়া থাকে, তে আপনারার দাওয়াত পাইছি। এর কারণটা অইলো গি, আমি ইখান কওয়ার কারণ অইলো গি, মানুষে মনে করে পয়সা দিতে কটাইরে কিনি লিমু, কাইল গিয়া কইমু আমার প্রোগ্রাম যাইবায় নি, তুমার টেকা থাকতো পারে রে, ওড়াইছা কটাই পাইতায় না। কিন্তু অখানউ আমি বুঝলাম যে এই যে দুইও চেয়ারম্যানে তারা ফাটাইছইন, বিশেষ করি আমার মামুনরে, এগু তালা মারিছ কেনে, ও দেখুলিয়া। আমার নাতি আব্দুল্লাহ আল মামুন, হুমায়ুন, রশিদ রাজি, খালেদ এবং সবু। ইগিয়ে কয় আমি বুলে তার নাম বদলাইলিছি। তে কারণটা অইলো গিয়া, এই চেয়ারম্যান অকলেও বুঝছইন যে কটাই মিয়া তো আমরার সিলেট একলাউ, তার বেটারে আগে গিয়া তুমরা কও। বিশ্বাস করবানি, ইটা বিশ্বাস করা না করা আপনারার ইচ্ছা। আমিও বুড়ো অইতাম পারি, কিন্তু খুব শৌখিন মানুষ। যুদি আপনারার প্রোগ্রাম দিন অইত, আমি হেলিকপ্টারে আইলাম অনে, আমার অত ভাল লাগছে। আসলে আমিও আমার গাড়িত বইয়া আমার সবরে কইছি, প্রোগ্রামটা দিন অইত, তে আমি জুড়িত হেলিকপ্টারে আইলাম অনে। হকল আইতা পারো না, আমি আইলাম কিতা অইলো? হ্যাঁ? দুইও চেয়ারম্যানর কান্দো ভর করিলাম অনে, যা করে আল্লাহ। সালেউদ্দিন আর লেলন মিয়া আছইন তো। দুইজনর কান্দো কটাই মিয়া ভর। এবলা মরো বাঁচো তুমি তাইন বুঝো, আমি আইছি রে বো, কোস্টার অখানর ভাড়া দেও। আছে নায় নি? আর না দিলে কিতা করবা, ও তারে ধরলাম অনে। যাই হোক, আমি পয়লাউ প্রশ্ন করছি মামুনরে, সেবুরে, ওতারে, তুমরা যে নাতিনুসা অকল আইলায়, হে আমি ইনো গিয়া কিতা করতাম, আমি মুরব্বি মানুষ। বুলে, আমরার জুড়িবাসিয়ে খালি আপনারে দেখতা, ওবা তুমার লাল নীল কামড়াই রে বা সাদা মারি দেও। আমার নাতিনুসা কিন্তু আমারে দেখউক্কা, বুঝছো নি? তো আমি গিয়া কিতা করতাম? বুলে, আপনারে শুধু দেখতা। বুলে, রে ভাই, আসলে একমাত্র স্টেজ প্রোগ্রাম অইলো গি উপস্থিত অওয়া ছাড়া আর কুন্তা নায়। কারণ আমরা একবার কাট, একবার অ্যাকশন কই, কাটতে কাটতে এক জেরা লই, অত ভালা অভিনেতা উতা নায়। তারপরেও চেয়ারম্যান অকলে যখন খবর করছইন, এরপরে ফোনে দুইজনর লগে মাতছি, কইছি আমি আইমু এবং সময় মতো আওয়ার চেষ্টা করছি। শুধু উপস্থিতি অওয়ার লাগি আপনারার কান্দাত। অখানউ নায়নি। এর বাদে খবর পাইছি আপনারা সন্ধ্যার পর থাকি, এখন রাইত বাজে 12:30টা, আপনারা এখনো আমারে মায়া করইন। আপনারার মাঝে আমি, তোর কিবা কাম নাই, আমার ইতার বউত কাম আছে। আচ্ছা, আমি আরোকটা কথা কই, আমার কথার দাড়ি কমা নাই, কেউ বেজার অইবা না। অউ দেখো, এ ফজর পর্যন্ত বই রইতো, মায়া করে, আছে নায়নি? তো এই হিসাবে খালি উপস্থিতি অওয়ার লাগি আপনারার গেছে আওয়া, আর কুন্তা নায়। যে কেউ কা মামুন, আমি অখানউ কইছি, ভাইরে আমি মুরব্বি মানুষ, গিয়া খালি তুমরার সামনে খাড়াইমু কত সময়, আর কিচ্ছু না। বুলে, দাদা গেলেউ অইবো। তে যাই হোক, আইছি যখন, তার বাদেও তো 1-2টা মিনিট কাটাই আপনারারে লইয়া। দেখি চাইন আমার নিরঞ্জন গেল কই। নিরঞ্জন বাড়িত নি রে? ও নিরঞ্জন, নিরঞ্জন বাড়িত নি রে? হ্যালো। কে ভাই, ও সময় কে আইলায়? দেখি ও ভাই, চাও চাই, তোমার পিছ গালা দেখি, সামনে গালা দেখি। হায় রে হায়, আমি কটাই মিয়া। ওহো, কটাই ভাই নি বা? অউ দেখো চাই, নি কয় কিতাবে। সিলেটর মাঝে কটাই কিতা ফটোকপি আছে নি? ইস, ইস রে বাবাই, তোমারে মাতাইলেও একটা বিপদ, খালি ফেসাও। হায় রে হায়, ইনো ফেসানির কুন্তা নাই। আমি আইছি এক কামে। আমি আইছি এক কামে তোর গেছে, অউ যে তোর বইনর কথা কইছলে, অউ বিষয়ে। বিষয় কিতা তুমি না কইলে আমি বুঝতাম কিতা, একটু ভাঙ্গিয়া কও। এরে হুনো, আমি আগে কইলাই, আমি কিন্তু বিয়া উয়া করতাম না, কইন্যা উন্যা আমার লাগি দেখিও না। আমার হালারে তোর গেছে কিগে বিয়া দিত? ধুর, তোর নায়, আইছি খালি ফুড়ি ভাতিজি অউ তোর বইনর বিয়ার মাতখান লইয়া। আমার বইনর বিয়ার মাত লইয়া? ও, এরে হুন, দামানগু খুব বালা, তুই অউ সালে আহমদরে জিকা। খুব বালা? ওই। ইখান মানিয়া নিতাম পারলাম না। হ্যাঁ? কারণ আপনারা কউক্কা চাই, মানুষর ভিতরে কিতা ভুল ত্রুটি থাকে না নি? হ্যাঁ? তাহলে মানুষ ইগু খুব বালা অইলো কিলা? একটা ভুল তো আছে, একটা দোষ তো আছে। হায় রে হায়, দেখো চাইন, এক যেমন ডিসির পারমিশন লাগে, দুষর মাঝে দুষ তুলা পিয়াইজ খায়। রাম, রাম, রাম। আমি হিন্দু মানুষ, আমরা পিয়াজ খাই না, নিরামিষ খাই। আর আমার বইনি জামাই যদি পিয়াজ খায়, আমার ইজ্জত থাকবো নি? আপনারা কউক্কা চাই। হায় রে হায়, পিয়াজ হকল সময় খায় না বে, যে সময় গরুর মাংস খায়। রাম, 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 রাম। কটাই ভাই, কিতা কইলে আবার কও চাই। হায় রে হায়, গরুর মাংস হকল সময় খায় না বে, যে সময় মদ খায়। ছি, ছি, ছি। ইকে মদও খায় নি বা? হায় রে হায়, ও নিরঞ্জন, তোরে কেমনে বুঝাইতাম? মদ হকল সময় খায় না বে, যে সময় জুয়ার মাঝে হারি যায়। দেখছইন নি অবস্থা? অগু জুয়াখুর আনছইন আমার বইনর লাগি, দামান দেখার লাগি। জুয়াখুর অগুরে আনতে আছলায় নি? হায় রে হায়, ও হাসনাত, অগুরে বুঝা। এই, ও মাইলে না ওরা, জুয়া হকল সময় খেলে নি কুনু, যে সময় তার বউয়াইন্তে টেকা লাগি চাপ দেয়, অউ সময়। কিতা? আবার কও, আবার কও, কিতা কইছো? না কইরাম, তার বউয়াইন্তে দুগু আছে আকি, অতায় যে সময় টেকা লাগি চাপ দেয়, অউ সময় বে জুয়া খেলে বে। তুমি বালা অইতায় কুনদিন? হ্যাঁ? তুমি বালা অইতায় কুনদিন? আমারে চৈত মাস খান সময় দে। হুনছইন নি অবস্থা? চৈত মাসো বালা অইযিবায় নি? হায় রে হায়, দে, চেষ্টা করমু। ও চেয়ারম্যান, একটা বালার সার্টিফিকেট দিয়ে পাইবে, যা। মারছি। হুনো, আমি ফাইনাল কইয়া দিয়ার। তুমারে যেন আর কুনুদিন আমার বাড়ির ত্রিসীমানায় যেন না দেখি, আমার বাড়ি পাইবায় না। কেনে? ও, অগু দামান নি? ও। এগু তো মানুষও নায়। কেনে? অগু মানুষ নি, আপনারা কউক্কা, অগু মানুষর কাতারো পড়ে নি? ও হুনো, কুন কাতারো? এগু মানুষর কাতারো নায়, আমরার সমাজো পড়ে না। তুমার সমাজ আলাদা নি? জি, আমার সমাজ আলাদা। সমাজ লইয়া বইরো। কইলা এর লাগি দাদায় লইয়া আইছে, আর নাইলে তুমার বাড়িত কে আইছে? ইনো গণ্যমান্য মানুষ আছইন, জিকাও তারারে। আমি কটাই বিনা দাওয়াতে কেউর বাড়িত যাওয়াত নায়। অউ কইলাম। ওবা কটাই ভাই, হ্যাঁ? এখান কথা তুমারে কই হুনো, আমার বাড়ি থাকি যাওয়ার আগে এখান কথা হুনিয়া যাও। হ্যাঁ। হারা গাঁওর মানষে যে তুমারে কইন, তুমি হাছা মাতো। আইজ প্রমাণ দিলায় তুমি যে হাছা মাতো। কটাই মিয়া সারা জীবন হাছা মাতিয়াউ মরবা। হ্যাঁ। তে ঠিক আছে, তুমি তুমার মরো। ভাই, আমার বাড়ি বায় আর আইও না। ধন্যবাদ তুমারে। এই, যা, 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 তোর বাড়িত আর যাইতাম না, তুই কইছস গত্তিকে আইছি। হ্যাঁ, আর নাইলে কে কটাই মিয়া আইতা। ইতারে খালি ফালাইয়া বাড়ি দিতা, সবতা স্বীকার করতো। হারামজাদা।